నమస్కారం అండి. వెల్కమ్ టు సుధా న్యాచురల్ హీలింగ్ ఛానల్ అండి. ఇప్పుడు సీజన్ ఎట్లా ఉందంటే చాలా కోల్డ్ ఉంది, అన్ని చోట కోల్డ్ ఉంది. దీనివల్ల ఏమవుతుందంటే చాలామందికి కోల్డ్, కఫ్, ఫీవరు, థ్రోట్ ఇన్ఫెక్షన్ ఇది చాలా ఎక్కువ అయిపోయిందండి. చాలామందిని ఇది బాధిస్తుందండి. సో దీనికి మనము ఈ కలర్ థెరపీ, అక్యుప్రెషర్, సీడ్ థెరపీ వీటిల్లో మనము ఏం చేయొచ్చు, జల్దీగా అంటే తొందరగా మనము ఎలా దీని నుంచి బయటపడవచ్చు అన్నది మనము చూద్దామండి. ఇప్పుడు నేను దీటిని మీకు క్లియర్గా చూపిస్తున్నాను. మీరు కావాలంటే ఇది స్క్రీన్ షాట్ తీసుకోవచ్చు. అండ్ ఇదే నేను డైరెక్ట్గా దీన్ని నేను నా టెలిగ్రామ్ గ్రూప్ ఏదైతే ఉందో సుధా న్యాచురల్ హీలింగ్ టెలిగ్రామ్ గ్రూప్లో కూడా ఇది నేను పెడతానండి. అక్కడ మీడియాలో ఉంటుంది, మీరు ఎప్పుడైనా మీరు దీన్ని చూడొచ్చు. ఓకేనా? ఇప్పుడు దీంట్లో ఇక్కడ లంగ్స్కి స్కై బ్లూ, రెడ్, పర్పుల్ వేస్తానండి. ఇక్కడ మీరు చూడొచ్చు స్కై బ్లూ, రెడ్ అండ్ పర్పుల్. ఇక్కడ స్టమక్ అండ్ లివర్ రిఫ్లెక్స్కి కూడా నేను స్కై బ్లూ వేస్తున్నాను. ఇక్కడ మీకు ఇంకొకటి ఏంటంటే ఇక్కడ లంగ్ జాయింట్ ఏదైతే ఉందో మనకి రైట్ హ్యాండ్ లిటిల్ ఫింగర్ లాస్ట్ జాయింట్ అండి. ఇక్కడ కూడా పర్పుల్ అండ్ స్కై బ్లూ వేయడం వల్ల మనకి లంగ్స్ స్ట్రెంగ్తన్ అవుతాయి అండ్ దగ్గు జలుబులు తొందరగా తగ్గడానికి మనకి హెల్ప్ అవుతుందండి. ఇది ఎట్లా అంటే కంప్లీట్ ఇలా సర్కిల్ చేయాలండి. ఇలా ఒక సర్కిల్, పర్పుల్ సర్కిల్ వేసి దాని మీద స్కై బ్లూ సర్కిల్ వేస్తే దానికి లంగ్స్కి ఎన్హాన్స్ చేయడానికి ఈజీ అవుతుందండి. అండ్ ఇంకొకటి మనకి థ్రోట్ ఇన్ఫెక్షన్ కూడా ఉంది, కిచ్ ఉంది, చాలా ఇబ్బందిగా ఉంది అన్నప్పుడు ఈ థ్రోట్ రిఫ్లెక్స్ ఏదైతే ఉందో ఇక్కడ కూడా కంప్లీట్గా ఫ్రంట్ బ్యాక్లో మీరు బ్లాక్ కలర్ వేస్తే మీకు ఏ ఇన్ఫెక్షన్ ఉన్నా కూడా పోతుందండి. ఓకేనా? అండ్ మీకు ముక్కులో చాలా కారుతో ఉంది అంటే ఇది మన నోస్ రిఫ్లెక్స్. ఇక్కడ నోస్ రిఫ్లెక్స్ వస్తుందండి. ఇక్కడ మనము స్కై బ్లూ వేయచ్చు, దాని చుట్టూ ఎల్లో వేయచ్చు, లేదా ఎల్లో వేసి దాని చుట్టూ స్కై బ్లూ కూడా వేయచ్చండి. ఇదొకటి నోస్ కారడానికి, అంటే ముక్కులు కారుతుంది అంటే ఇది బాగా పనిచేస్తుందండి. ఇది నేను ఎలా చెప్తున్నానంటే మీకు ఓన్లీ కొంచెమే ఉంది అంటే జస్ట్ కలర్స్ అప్లై చేసి వదిలేయచ్చు. ఓకేనా? నెక్స్ట్ ఇప్పుడు ఫీవర్ కూడా ఉంది అనుకుంటే అప్పుడు ఏం చేయాలంటే ఇలా మనము ఇలా ఫింగర్ టిప్స్ మొత్తం అన్ని 10 వేలు చేతుల్లో, కాళ్ళలో కూడా మనము అన్ని వేలకి ఇలా టిప్స్ అన్నిటికీ బ్లాక్ వేస్తే మనకి ఇన్ఫెక్షన్ తగ్గుతుంది, ఫీవర్ కూడా తగ్గుతుందండి. ఓకేనా? నెక్స్ట్ ఇప్పుడు దగ్గు ఎక్కువ ఉంది అన్నా కూడా ఇదే సేమ్ ఫాలో అవ్వండి. ఇది ఏంటంటే కోల్డ్ వల్ల వచ్చిన దగ్గు కాబట్టి ఇదే ప్రోటోకాల్, అంటే నేను ఇప్పుడు ఏం కలర్స్ చెప్తున్నానో అదే ఫాలో అవ్వండి. అంటే వేడి వల్ల వచ్చే దగ్గుకి నేను మరొక వీడియో చేసి వదులుతాను. ఇది ఓన్లీ కోల్డ్ వల్ల వచ్చే కోల్డ్, కఫ్, ఫీవరు, థ్రోట్ ఇన్ఫెక్షన్కి మాత్రం చెప్తున్నా. దీంట్లో అక్యుప్రెషర్ ఏం చేయొచ్చు అంటే మనము లివర్ 3 అండ్ K3ని ప్రెస్ చేసుకోవచ్చండి. కాళ్ళల్లో ఉంటుంది, అది 20 టైమ్స్ ఇలా మన బొటన్ వేల్తో ప్రెస్ చేయండి. అండ్ ఇంకా ఎక్కువ ఉంది, కోల్డ్ చాలా ఎక్కువ ఉంది అన్నప్పుడు మనము ఇదే లంగ్స్ రిఫ్లెక్స్ అండి, ఇక్కడ బాగా మసాజ్ చేసి ఆ తర్వాత ఒక హాఫ్ అన్ అవరు కొంచెం జింజర్ని పేస్ట్ చేసి ఇక్కడ పెట్టేసి సర్జికల్ టేప్ వేసి కట్టేసేయండి. హాఫ్ అన్ అవర్ చాలండి, ఎక్కువ పెట్టద్దు, అది చాలా వేడి చేస్తుంది కాబట్టి. జింజర్ని పెట్టేసి టేప్ వేయండి. దీనివల్ల మీకు కోల్డ్ అన్నది చాలా తొందరగా తగ్గుతుందండి. ఇంకొకటి నేను ఇన్స్ట్రక్షన్స్లో కూడా చెప్పున్నాను, ఏ వీడియో అయినా కానీ ఇన్స్ట్రక్షన్స్ కూడా చూడండి, అప్పుడు మీకు
ఏం చేయాలి ఏం చేయకూడదు అని కూడా అర్థమవుతుంది. ఇప్పుడు నేను అడ్వాన్స్ కలర్ థెరపీలో ఇక్కడ రెడ్ అండ్ ఆరెంజ్ డాట్స్ పెట్టాను. అండ్ సేమ్ పొజిషన్లో మీరు పెట్టండి. అడ్వాన్స్ కలర్ థెరపీ మాత్రం జస్ట్ హాఫ్ అన్ అవర్ టు 1 అవర్ కన్నా ఎక్కువ ఉంచద్దు. ఓకేనా? మీకు ఇది ఎలా పని చేసింది, దీనివల్ల మీకు తగ్గింది అంటే ప్లీజ్ నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసి షేర్ చేయండి అండ్ కామెంట్స్ కూడా చేయండి. ఏమన్నా ఉంటే అంటే ఈవెన్ నాకు కూడా తెలుస్తుంది కదా, ఈవెన్ ఐ విల్ ఫీల్ హ్యాపీ. ఓకే, థ్యాంక్ యూ.